মানষে দেখরা আপনারা বইয়া গফ করে, কত মানুষ ইনো আছে, মানষে ভরা, কত সুন্দর জাগা ইখান, ইয়া। ইখান লাগের পুরা শহীদ সিরাজ লেক লাখান লাগের। তুই তো টেকা রুজি করিল রে বেটা, জাগা দেখাইয়া। টেকা তো রুজি কমাই তো বেটা, জাগা দেখানি, দেখাই আর। ইয়া। তো ভিউয়ার দেখতা পাররা, আমরা যাইরাম, পিছে আছইন, পিছে দুইজন, আর সামনে আমি। ওই তো আমরা যাইরাম আনাচে কানাচে। আনাচে কানাচে। আনাচে কানাচে দাঁড় অইছি। হ্যাঁ। তো মনে হয় ভিআইপি, ও হো, দুয়ার লাগান দেবো। ও মসজিদে নামাজ পড়ি আইছি রে। মেডিকেলও লাগান ছিল, আই কি যাচ্ছে। না, আমি ভিতরে মনে হয় যাইতাম। কোন ব্রিজে মানুষ পড়ে যায়? তো ভিউয়ার্স দেখতা পাররা, ইটা অইছে আমরার সিলেটর নতুন জেল। এটা আগে জেল রোড আছলো, ওটা ভাঙ্গি এখন অনো আনা অইছে। তো সব কয়েদি অকলরে অনো আনা অইবো। এখন কথা অইছে, আমি অখান কইরাম, ই যে তুমার মেডিকেল লাখান যে বানাই লই গিয়া জেল তে। দেখো চাই। দে কইবি অকল যাইবো কি বাদ দিয়া? দে কইবি অকল যাইবো কি না? দেখাও তো, রুকে। না, আমি কই, ও সাদা গুন কিতা, ও যে বেটা উবাইত আছে, ই বিল্ডিং ইতা, ইতা কিতা? তারা স্টাফ থাকে। স্টাফ থাকবো না নি? আর জেল অইছে, ও গুন না নি? জেল তো পুরা রাউন্ড বড় এরিয়া আছে। যাওকা, যাওকা। এটা ছবি জেলা লাগে না। সো ভিউয়ার্স, অকল দেখরা আপনারা, আমরা এখন ও জাগাত লামছি, বাদাঘাটর, ই জাগার নাম বাদাঘাট, তো চিন্তা আপনারা, লামছি ইনো আইয়া। খালি বাদা ফালায়। ও, খালি বাদা ফালায় নিতা। চেঙ্গর খাল ব্রিজ। আর ও মাত্র হুনলাম ভিউয়ার্স, ইটা, ই জাগার নাম বুঝি চেঙ্গর খাল। ও যে দেখাও, ও নদী। ও ভাইদি, ও ইয়াকার নাম বুঝি চেঙ্গর খাল। কে কইছেন দেখে আসো। কে কইছে? অয়। ও, তাইন কইরা এখান চেঙ্গর খাল। ভবিষ্যতের চেয়ারম্যান, বাদাঘাটর। কইছি না, ওই জাগা কিন্তু সুন্দর আছে, আমার তো যে ভালা লাগে। তো ভিউয়ার্স সকল, আপনারা যারা প্রাকৃতিক পরিবেশর ছোঁয়া পাইতে চাইন, ফার্স্ট দিনে ভিজিট করবা। অমিত, এই জায়গার নাম কিতা আবার কইলাও? সেঙ্গর খাল নি? সেঙ্গর খাল বুলে। আমি কিচ্ছু জানি না ভাই, হে কইছে সেঙ্গর খাল। ও সেঙ্গর খাল, ইগু কিলা অইবো? আরে, বইনও দেখতা পারো, আমি ভাই দেখতা না, খালি বইন। ওকে, বইন অকল, হে কইছে, আমি নায়। সো আপনারা যারা মানে এত সুন্দর একটা জায়গার আর কিচ্ছু নাই। মানে প্রাকৃতিক পরিবেশ, গ্রামাঞ্চলের প্রাকৃতিক পরিবেশ দেখতে চাইন, তো মাস্ট আপনারা জায়গা যাইতে পারেন। এটা হচ্ছে বাদাঘাটর যে আপনার ইয়ে আছে না, ব্রিজ। এক দৌড় মারতে যদি আর আমি ভিডিও করতাম, সেই হইলো। সুন্দর হইলো। বাদাঘাটর যে ব্রিজ আছে, ও ব্রিজর নিচে আপনারা আইলেও দেখতে পারবা এই জায়গাটা। খুব সুন্দর একটা জায়গা, নিরিবিলি জায়গা এবং খুব ভালা লাগে দেখতে। এটা আপনারা দেখতে পারছেন ভিউ। তো আশা করি আপনারা সব আইবা। ਵੇ ਜਦ ਤੇਰੇ ਹਵਾ ਵੱਲੇ ਆ ਤੁਰਿਆ, ਵੇ ਜਦ ਤੇਰੇ ਕਦੇ ਨਾ ਦਿਲੋਂ ਵੇ ਮੁੜਿਆ, ਵੇ ਜਦ ਤੇਰੇ ਨਾਲ ਕਿਤਨਾ ਵੇ ਸੋਹਣੀਏ। সো ভিউয়ার্স সকল, আজকে আমি ভিডিওত কুনু স্টার্টিংও করছি না, কুনু কিচ্ছু করছি না, কারণ কুনু যাইতাম, কুনু রাস্তা তুকাইয়া পাইছি না যে ও জায়গা যাইতাম, এটা টার্গেট করিয়া, তাকে টার্গেট টাইম ও জায়গা যাইমু, ইলা কুনু ট্রাই করতাম পারছি না। আর হুট করি আমরা আইছি ও জায়গা, সো ইটার লাগি সরি আছি। আর আপনারা হয়তো কইতে পারেন যে ভিডিও কুনু স্টার্টিং নাই, কিচ্ছু নাই, একটা উঠিও video. So sorry, আজকে মানে ফল আনিলাম, কিছু একটা হইছে। বাট আপনারা দেখরা নি ভিউয়ার্স, পিছে দিয়ে অত সুন্দর একটা জায়গা, যে মানে কই যাইতাম, কই যাইতাম, জায়গা তুকাইয়া পাইরাম না। আর আজকে একদিন দুইটা ব্লগ করলিছি, আগে একটা সকালে একটা করছি, এখন একটা। তো অত সুন্দর জায়গা ভিউয়ার্স, মানে আমার দেখতে অত ভালা লাগে, আপনারারে কিতা কইতাম, আপনারা বেশি দেখতা পাররা। যদিও আমার কুনু ড্রোন নাই, যদি ড্রোন থাকতো আমি আপনারারে দেখাইতে পারলাম না, অত সুন্দর জায়গা ইখান। ইটা হইছে বাদাঘাট, আপনার বাদাঘাটর যে ব্রিজ আছে, ব্রিজর নিচে দিয়ে যে রাস্তা গেছে, ইটারে সেঙ্গর খাল কয়। ইনো আপনে আইলে হুনছি ইটার নাম হইছে সেঙ্গর খাল, মানে তো, মানে আর কি ওই যে নতুন জেল হইছে, নতুন জেল হইছে যেন, ও বায়দি আইয়া আপনারা পাইবা রাস্তা একটা। অত সুন্দর একটা গ্রাম, মানে একটা গ্রাম, অত সুন্দর একটা পরিবেশ, মানে দেখিয়া আমি কিতা কইতাম, আপনারা নিজে দেখতা পারবা। দেখা বেশি দি, অত সুন্দর জায়গা। বাড়ি দুদিন আইন, আর যদি আসমান দেখইন নি জায়গা বাড়ি, মানে পেটর ভুক মরি যিবো। অখন তো এই জায়গার নাম হইছে ভিউয়ার্স ভালোবাসার জায়গা। প্রেম লেক। সুন্দর জায়গা রে ভাই, সিলেট ধামাকা রে। চলো না, ওনো দৌড়িয়া টিকটকে ভিডিও গুলো ধামাকা হইব রে। সরোবর হয়ে যাব, আশা করো। পড়ি যাও পানিত। হাতার পারো নি তে। আপনারা আগে দেখিয়া লাগে নি, ইতা জায়গা আমরা সিটির ভিতরে আছে করে, সিলেট মেইন টাউনর ভিতরে। কত সুন্দর জায়গা, আমরা জীবনে কোনোদিন দেখছি না। আর তো মানষে বইয়া কত সুন্দর ইয়ে করে। ও, সৌরভে লই আইছে। সব আপনারা দাওয়াত, এখানে আইবা, মাগনা, কোনো টাকা লাগবে না, মাঝে মাঝে ফ্লেক্সি করবে। যা যেখানে আছে। সো ভিউয়ার্স, দেখরা আপনারা, খুব সুন্দর জায়গা, খুব ভালা লাগে দেখি আসলে, এরা প্রাকৃতিক একটা পরিবেশ। মানষে দেখরা আপনারা বইয়া গফ করে, কত মানুষ ইনো আছে, মানষে ভরা, কত সুন্দর জায়গা ইখান, ইয়া। ইখান লাগে পুরা শহীদ সিরাজ লেক লাখান লাগে। তুই তো টেকা রুজি করিল রে বেটা, জায়গা দেখাই। টেকা তো রুজি কমাই তো বেটা, জায়গা দেখাই আর। ইয়া। তো ভিউয়ার্স, আমরা এখন যাইরাম গিয়া। তো জায়গাটা কিন্তু অসাধারণ, আপনারা মাস্ট বিয়ে আইবা। ও বাজু নি পুলদি লামি আইন, কিতা আমি দিও বাজু না নিবে? ও, বাদাঘাট। বাদাঘাটর পুলদি নিচে দি লামি আইলে, জেলর বায়। জেলর বায় আপনারা যখন আইবা, তখন এই জায়গা আপনারা পাইবা, টেনশন লওয়ার কোনো কারণ নাই। অত সুন্দর একটা জায়গা, মানে অত ভালা লাগে দেখিয়া। আপনার ঘরের সামনে সব জায়গা। সো ভিউয়ার্স, আপনারা দেখতা পাররা আমি বারা যাইছি, আর হিনো এন্ডিং করতাম পারছি না, কারণ সন্ধ্যা অই গেছিল। সন্ধ্যা অই যাওয়ার কারণে ভালা মতো এন্ডিং করতাম পারছি না। ও, তো এর লাগি কইলাম, বেড়াতে এন্ডিং করিলাই, আর ই জাগাত কিলাখান যাওয়া লাগে না যাওয়া লাগে, সম্পূর্ণ ডিটেলস আপনারারে দিলাইমু। আর সরি আছি কালকে, কারণ আমরা কই যিতাম না যিতাম, কুনো গিয়া ব্লগ করতাম, তো জাগাও তুকাইয়া পাইরাম না, কারণ সিলেটর ভিতরে সব জাগা আমি শেষ দেখাইলিছি আপনারারে। তো আখতা গেছি গিয়া এক জাগাত গিয়া, মানে দেখি বেক্কা সুন্দর জাগা, বাদে কইলাম তে ব্লগ করিলাই, আর কুনো স্টার্টিং করতে পারছি না, আর ব্লগ করি। তো সরি ভিউয়ার্স, ইটা লাগিয়া ক্ষমা দৃষ্টিতে দেখবা আপনারা সবে। আর এই আমরা যে জাগাত গেছি আপনারা দেখছেন, খুব সুন্দর জাগা, এই জাগার নাম অইছে সেঙ্গর হাওর না সেঙ্গর বিল, সেঙ্গর খাল এই জাগার নাম। তো আপনারা যদি এই জাগাত যাইতে চাইন তাইলে আমি আপনারারে সহজে কইয়া দিই জাগা কিলান আপনারা যাইতা অইবা। প্রথমে যাইবা গিয়া, যদি চাইন যে আপনারা বাদাঘাট দি যাইতা, তাইলে বাদাঘাট দি যাইবা গিয়া। বাদাঘাট দি গিয়া, বাদাঘাটর যে ব্রিজ আছে, ব্রিজর উপরে দি না উঠিয়া নিচে দি যে রাস্তা গেছে, ওই যে নতুন যে লইছে, আপনারা ওবায় যাইবা গিয়া, ওবায় দি গেলে গিয়া, যদি কইন সেঙ্গর খালো লইয়া যাও আমারে, সিএনজি ড্রাইভাররে বা গাড়িওয়ালারে, তাইলে লইয়া যাইবো, আপনারা যাইতে পারবা। আর যদি শর্টে যাইতে চাইন, তাইলে যে বাইশটিলা আছে, এয়ারপোর্টে বাইশটিলা, বাইশটিলা সুজা রাস্তা যেবায় গেছে, সুজা খালি যাইতে থাকবা, যাইতে থাকবা, যাইতে গিয়া পাইবা, দেখবা ওই জাগা পাইলিবা আপনারা। তো ভিউয়ার্স, আশা করি আপনার ভিডিওটা ভালা লাগছে। আর আসলে খুব সুন্দর জাগা। আর সত্যি কথা, আমি মানে ইলাখান জাগা কুনো সময় দেখছি না, আর বিশ্বাস অইছে না ইলাখান জাগাটা সিলেট টাউনর ভিতরে যে, সিটির ভিতরে যে অত সুন্দর একটা জাগা আছে। তো ভিউয়ার্স, আশা করি আপনার ভালা লাগছে। আপনারা মাস্ট বি যাইবা। দেখছেন প্রাকৃতিক পরিবেশ, খুব সুন্দর জাগা, নদী উদি আছে, সাইডে দিয়ে খাল উল আছে, মানষে বইয়া গফ কররা, আড্ডা মাররা। তো আপনারাও যাইবা, আড্ডা মারবা, গফসফ করবা। তারা বেশি দিয়া গেছে আমার কম্পিউটার, এই নকো জিনিসপত্র রাখা আছে, আমার ঘরো রং করা অর, দুই দিন ভিতরে রং কমপ্লিট অই যিবো। সো কমপ্লিট অই গেলে আরো ভালা অইবো, সুন্দর লাগবো দেখতে আরো, আরো বিভিন্ন জিনিস আমি অ্যাড করতে পারমু আনিয়া। এর লাগি রং করাইরাম ঘরো। আর পিছে দিয়া এলইডি উলইডি লাগাইমু, লাইট লাগাইমু, এলইডি লাইট লাগাইমু। আর এই সেঙ্গর খাল, ই জাগাটার নাম সেঙ্গর নামে কেনে রাখা অইছে, আসলে আমি নিজেও জানি না এই জাগার নাম সেঙ্গর খাল কিতা লাগি, অত বেশি খুব সেং আছে এর লাগি। আপনারা যাইবা, গিয়া তুকাইবা সেং মাছ পাইননি। সো ভিউয়ার্স সকল অবশ্যই কমেন্টস করবা আর লাইক দিবা। আর আপনারা যারা যারা আমার ভিডিও নতুন তারা প্লিজ আমার চ্যানেল সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না, আর অবশ্যই শেয়ার করি দেখা শুরু করে দিবা। সো ভিউয়ার্স সকল ভালা থাকবা, দেখা অইবো অন্য কোনো দিন নেক্সট ব্লগ, নেক্সট জাগা। তো সমস্ত ভালা থাকবা, সুস্থ থাকবা।